นั่งเทิงบ่ บ่ เพิ่นเลย ขอนั่งแบบนี้เลย นั่งแบบนี้มันสบายใจกว่า เอาว่าจังได๋ อ๋อ ผ่านมา ศรัทธาครูบาอาจารย์ก็แวะมากราบมานั่นนะ หน่อย หน่อยอยู่จังหวัดจันทร์ จันทบุรี ครับผม ก็เลยเห็นแต่ในเพจได้ฟังธรรมะ ก็เลยศรัทธาก็เลยอยากมากราบครูบาอาจารย์แน่ เพราะอันนั้นครับ มันอยู่ไกล เออ ฟังไปจั่งซั้นแหละ อยู่นำกันจักองค์ล่ะอยู่พุ้น สองอัน อยู่สอง แล้วน้อยลง น้อยลงจั่งซี้แหละเนาะ มันนั่นยาก นำมัน เจ้าอาวาสอยู่ในบ้าน ยากนำเจ้าอาวาสอยู่กันอยู่ในบ้าน ผู้จัดการก็อยู่ในบ้าน ครับ หนีไปอยู่ตะป่าตะดงตะเฮาโลด ไหนมันนั่นเว้ายาก หนีโลด ถ้ามันบ่เอานำเฮาอย่าไปสนมัน บ่ได้เอานำเด้นี่ เห็นบ่ที่เขามาไล่อยู่เรื่อยๆ บ่เฮ็ดนำ กฎกติกาชาวบ้านบ่เฮ็ดนำเลย เฮาก็มีวินัยของเฮาเนาะ ครับผม เอาอยู่เรื่อยๆ นั่นแหละ เฮาบ่เฮ็ดนำ งานศพก็บ่ไป บ่สนใจเลย ด่าอย่างเดียว รุ่นใดมาก็ซ่างบ่สน ทุกวันนี้ยังมาอยู่ครับ บ่ เงียบแล้วเดี๋ยวนี้ ว่าสุดยอดการมาครั้งยิ่งใหญ่เขาก็มาบ่แฮงดอก ที่เขาปกป้องดูแล หรือผู้เขาศรัทธาแบบนี้อยู่ก็ใหญ่กว่าเขาอีก คือแม่ทัพภาคจั่งซี้ก็มา มากับแค่ว่าให้พากันประสานสมานมิตร เกิดความสงบเงียบลงซะ บ่แม่นเรื่องเดือดร้อนเสียหายอิหยังสร้างวัด คนบ่พอใจว่าบ่ได้หาหน่อไม้ โอ้ บ่ได้เก็บเห็ด บ่ได้มีหยัง โอ้ บ่ได้หาหน่อไม้ก็บ่ได้เก็บเห็ด เออ โอ้ย ที่จริงบ่ได้ห้ามเลยความจริง มีแต่บอกให้เอาซ้ำ บ่ให้เอาแต่สัตว์เท่านั้น ครับผม เออ ลิ้นจี่ ลำไย ละมุด ที่ปลูกไว้ หมากม่วงหมากนี่หมู่นี่ ยังก็เป็น 1,000 2,000 ต้น ไปเอาไปกิน คนหาเรื่องคือว่า คือหาใส่อยู่เรื่อย ครับผม บ่ให้คนเที่ยวทางเก่า ทางตาพ่อตาแม่จั่งซี้ บ่จักหยัง ครับผม บ่เคยมาวัดจักเทื่อ ฮอดบ่จักว่าหลวงพ่ออันมานพจักเป็นผู้จั่งใด โอ้ บ่ฮู้จัก เว้าซีโบซีเวไปทั่วที่ทั่วแดน ครับผม เว้าอยู่นำเฮานั่นแหละ ทั้งบ่ฮู้จักเพิ่น โอ้ นี่ซั่น หาเรื่อง เงินจักเอามาแต่ไส เออ ผู้ใดเป็นผู้ดูแล พวดอะ เงินเอามาแต่ในฮูดัง โอ้ เออ นี่เป็นดอกบัด ศูนย์ใส่เฮาตัวบัด ก็หัวตัวเนาะ แต่เฮาอยู่โดยพระวินัย ครับผม ปลอดภัยเบิด แต่อยู่โดยพระวินัยครับ เอาวินัยเป็นใหญ่ เอาวินัยเป็นหลักเลย พระเพิ่นก็มีกฎของเพิ่น ไปเฮ็ดนำโยมนำฆราวาส บ่เฮ็ดนำเด้อ ข้อยบ่ได้บวชนำพวกเจ้า ถ้าข้อยบวชอยู่พุ้น พวกเจ้าคือบ่มาเป็นเจ้าภาพให้ข้อย ข้อยคือแอบคือลอยลักไปบวชอยู่ผู้เดียวข้อยพุ้น มีผู้ใดฮู้จักเด้วะ เจ้าอาวาสอยู่บ้านหวงฮอดกุฏิไง อาจารย์ จั่งซั่นแหล้ว บ่อยากให้เฮาไปอยู่ฮอดกุฏิอยู่ มีอยู่บ้านผมอะ บอก คือกัน อ๋อ บ่อยากให้ใครมาอยู่เลย โอ้ กุฏิเพิ่นสร้างแล้วบัดนี้ เออ กุฏิเพิ่นสร้าง กุฏิเพิ่นสร้าง อ๋อ เพิ่นสร้างมัน นั่นนั่นแหละ เอาไปเนาะ พระบ้าน พระบ่ฮู้จักหยัง เพิ่นไปนำเขา ครับผม สองหม่องสามหม่องนั่นแหละ มาฮอดก็เอาหลักพระวินัยให้ เว้าให้ฟังซื่อ บ่รู้เรื่องหยัง ครับผม ไปพุ้น ไปหาอันบวงสรวงปู่ตาพุ้น มายุ่งอยู่นี่ ปู่ตาเฮ็ดอยู่ในวัดเด้ นั่นแหละ เขาก็เฮ็ดอยู่วัด ปู่ตาอยู่ในวัด แถวนี้ก็ดี อ๋อ แต่วัดเฮานั่นบ่สนใจเลย คือพังถิ่มเลยภาษาส่ำนี้ โอ้ ม้างถิ่มเลยบ่ขะน้อย โอ้ ม้างถิ่ม บ่ให้มี วัดเฮาก็เป็นวัดสร้างใหม่ตั้งใหม่ ครับผม อันนี้ได้เป็นวัดแล้วบ่ขะน้อย บ่ โอ้ ตอนนี้เป็นแค่อันที่พักสงฆ์ ที่พักสงฆ์ ที่พักสงฆ์ บ่เฮ็ดเป็นวัด บ่เฮ็ดวัด เออ มันยากไอ้ ต้องมาสำนักพุทธเฮ็ดเอกสารบ่ เออ แม่น อ๋อ มันก็เป็นวัดของมันเองอยู่แล้วเนาะ ครับ ครับ เพราะว่ามีข้อวัดอยู่แล้ว พระ เฮามีข้อวัดปฏิบัติเฮาอยู่แหม ครับผม นี่แหละวัดก็เลยบ่แม่นว่าสิไปให้เขาอนุญาตเด้ ครับผม แล้วบ่เฮ็ด เฮ็ดแค่ว่าสำนักสงฆ์พอ ครับผม ทางป่าไม้ ทางนั่นทางนี่ รวมหัวกันมาไล่ ครับ มันก็มีอยู่ดอก ผู้เขาศรัทธา ผู้เขาใหญ่ๆ พากันได้คดีไประนาวไป ขนาดว่าบ่แม่นวัดกับพระ 100 กว่าพุ้นเด้ล่ะ อยู่นี่ก็เลย โอ้โห ครับผม พระเฮาอยู่นี่ก็ 122 องค์ โอ้ พระ 122 ครับผม ส่วนมากเพิ่นก็คนอีสานบ้าน มีทุกหม่องเอาโลด ทั้งภาคใต้ ภาคเหนือ ภาคอีสาน โอ้ ครับ เออ ภาคใต้อยู่นี่ก็มี มีฮอดฟากของพุ้น สาม ฟากพม่าก็มี อ๋อ หนึ่ง ครับผม เออ ที่ชลบุรีก็มีพระพม่าก็มี คุยกันบ่รู้เรื่องเลยสิไปก็ เออ คุยกันบ่รู้เรื่อง มาอยู่นำเป็น 5-6 เดือนอยู่แล้ว กว่าสิให้บวช มาจากฟากนั่นก็เลย ฝึกนาคนี่ 5-6 เดือนจังบวชให้เองบ่เพิ่น บ่ ก็แล้วแต่เฮาก็เบิ่งอยู่หั่นแหละ มันหังมีนำ มันหังรู้จักอยู่หั่นแหละ ครับผม บางคนก็บ่ให้บวช ให้กลับไป อ๋อ ขี้คร้าน บ่เฮ็ด บ่นั่น บ่นี่ ไปนำเขา บอกหยังก็บ่ฟัง ครับผม ก็เตือนสองครั้ง บ่ได้ก็เอานี่ค่ารถเมือไป เพิ่นว่า แต่ว่าอยากมีทุกจังหวัดพุ้นล่ะครับ พระ ขะน้อยภาวนามานี่ มันยังว่ามันติดหยัง ว่ามันหลายปี มันบ่ไปบ่มานี่ขะน้อย แต่ว่ามีโรคประจำตัวนะขะน้อย หลายโรคโพด ทั้งโรคหัวใจ ทั้งหยังสารพัด เข้าเดือนสู่เดือน ถิ่มเลย คนเกิดมาบ่มีโรคบ่มี อ๋อ ครับผม จะไปห่วงมัน คนเกิดมาบ่ตายบ่มี ครับ ความเกิด ความแก่ ความเจ็บ นั่นดิ เห็นบ่ล่ะ เกิด แก่ เจ็บ สุดท้ายก็ตายนี่นะ ตัดถิ่มเลย แต่ว่าตอนมันไอ้เวทนาขึ้นมานี่ มันโทสะดันออกมาซั่นน่ะ นั่นแหละ มันอยากได้ดังใจ ครับ มันดันออกมาใส่หมู่ติ โทสะ อุปสรรคของความสงบก็คือสัญญา สัญญา ความคิดกังวลเรื่องเก่าๆ เอาเรื่องเก่าๆนำมาคิด แล้วก็สัญญาก็คืออยากสงบพร้อม มันไปตั้งไว้ในอดีตว่า เฮาอ่านหนังสือมาแบบนี้ เฮาฟังครูบาอาจารย์มาแบบนี้ อยากสงบแบบนี้ มาเลย ทีนี้ อุปสรรคของความสงบ ก็คือความคิดนั่นเอง เฮ็ดจั่งใดเฮาสิละความคิดได้ เฮาจึงพยายามฝึกที่สิอยู่กับลม อยู่กับลมอย่างเดียว มึงคิดไปเนาะ กลับมาลม มึงคิดไปเนาะ กลับมาลม สู้กัน อย่าไปตั้งไว้ว่า ต้องสงบแบบนี้ แบบนี้ แบบนี้ อย่าไปตั้งไว้ ลมอย่างเดียว เกิดหยังขึ้นลมอย่างเดียว หลวงตาหลาดเป็นโรคหัวใจ เออ หมอเขาก็นัดพามาถาม หลวงพ่อสิเฮ็ดจั่งใด พากะตาย บ่พากะตาย คนเฮามันเกิดมาตายมันหนีบ่ได้ คือบ่อยู่เหนือความตายไปให้มันได้ ขึ้นไปภาวนาไป เออ ฮอดมื้อเขานัดแล้ว เออ บาดมันกุ้ม บาดมันเข้าคักๆ หัวใจเขา มันใจขาด อยู่กับลมให้ได้คักๆ เพิ่นก็อยู่กับลม นี่เพิ่นเว้าตอนเพิ่นฟื้นขึ้นมาแล้วเด้ จั่งมาเว้าให้ฟัง ก็เลยว่า จาก 2 ทุ่มฮอด 4 โมง บ่รู้สึกโตเลย แต่ว่าตอนใจสิขาดเป็นจั่งใด เว้าให้ฟังได้เบิดละเอียดเลย เพราะว่าเพิ่นอยู่กับลม มันสิมีตัวรู้ออกมาตัวหนึ่ง เบิ่ง คือกัน หัวใจสั่นแบบนี้ แบบนี้ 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 อยู่เขาเสียดจากทางหลัง สอดเหมือนกับเอาอิหยังเข็มแทงจากทางหลัง ทะลุออกมาทางหน้าหัวใจ ครับ แบบนี้ แบบนี้ บัดมันล้มปอกงอกลงมันก็ฮู้เด้ เออ แล้วก็เป็นได้เนี่ย มีแต่ความว่าง เออ นั่นแล้ว ถ้าไปคาสัญญาย้านตาย สัญญาย้านเจ็บ สัญญาย้านปวด สัญญาเป็นห่วงนั่น เป็นห่วงนี่ คำว่าปล่อยวางคือต้องบ่มีความคิดเด้ เออ มันต้องโสเด้ซั่น จนเท่าเดี๋ยวนี้แล้วพุ้น ธุดงค์ไปวัดทางเขาใหญ่ ใหญ่แน่ ถ้ำนมผาแน่ ไปอยากเห็นครูบาอาจารย์ก็แวะไป จันทวันแน่ก็ว่าไป แวะไป เพิ่นบ่ได้ผ่าหยังบอกขนาด บ่ผ่า เซา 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 ไปตรวจเบิ่งไปบัดนี้ว่า เออ เซา เออ นั่นก็จั่งว่า นั่นแหละที่คนเฮาอยู่ปราศจากความกลัวตายได้แล้ว บ่มีหยังเฮ็ดเฮาได้ เพราะว่าเฮาบ่ถิ่มสัญญาว่าย้านตาย เป็นห่วงผู้นั้น เป็นห่วงผู้นี้ เออ คำว่าปล่อยวางคือบ่มีความคิดเด้ซั่นดอก เออ บ่แม่นว่าเฮาสิไปคิดเอานำหนังสือ เออ เห็นบ่ สัญญาความจำ ความคิดไปค้นเอาแต่คำตอบ แต่ว่าบ่ฮู้จักรู้สึกโตในปัจจุบันนี่นะ หลายคนอยู่ได้ที่บ่ผ่าหัวใจ บ่ผ่า แล้วก็มะเร็งก็บ่ผ่า ปล่อยเบิด เซา แปลกประหลาดบ่ล่ะ บ่ โตบ่ต้องย้านตายเนาะนะ มันย้านก็ตายอยู่แหม ลึกๆ มันย้านตาย มันย้านตาย ลึกๆ อะมันย้านตาย เออ ลึกๆ นั่นแหละ มันก็เลยบ่ไป สรุปให้ผลสุดท้ายของความกลัวทั้งหมดนี่ ย้านตาย ย้านเจ็บ ย้านเป็นนั่น ย้านเป็นนี่ คือย้านตาย เออ จั่งว่าฝึกอยู่กับลมให้มากเถอะ ฝึกอยู่กับลม และอีกอันหนึ่งก็คือ เฮาเอาอาการปีติมาบรรเทาความเจ็บปวดได้ ที่สอนอยู่เรื่อยๆ ดอก เออ ที่ว่าจับจุดอุณาโลมไว้เด้อ ก็บอกว่าจับจุดอุณาโลมเด้อ เอาความนิ่มนวลอยู่นี่มานี่ แต่เฮาฝึกชินแล้ว ครับ ข้าน้อยสิเป็นอยู่บาง เป็นอยู่แม่นบ่ เป็นอยู่ ข้าน้อยนี่อยู่นี่ อยู่นี่ เออ นั่นแหละ ทีนี้อย่าคิดผ่ามันเด้อ หมายถึงว่าถ้ามันเป็นแล้ว เฮาก้มลงแค่ดูปลายจมูกปุ๊บ มันก็ขึ้นมาเร็วๆ ดอก แม่นครับ อยู่ ขอให้คิด ขอให้ชำนาญในการเข้าการออก มันบ่ยากเด้ แค่ก้มลงจั่งซี้มันก็เป็นดอก แค่สังเกตความรู้สึกนี่ บางครั้งก็ขึ้นหัวเด้ ครับ เออ คือเอามือซาวหัวเฮานี่ ครับ เออ ต่อมา ส่วนมากที่มันบ่เคลื่อนไปตามร่างกาย เฮาคิดผ่ามัน เฮาแทรกซ้อนมัน โอ้ แม่นบ่ล่ะ แม่น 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 เออ มันแม่นหยังคือเป็นแนวนี้ เฮ็ดจั่งใดอีกบาดนี้ มีความคิดเข้าไปแทรกซ้อนมัน ถ้าเฮาแค่ว่ารับรู้ในความรู้สึก รู้ในความรู้สึก มันสิเคลื่อนไปตามสมอง มันสิเคลื่อนลงมาพี้ อันหน่วงๆ อันหนุบหนาบ หนุบหนาบนี่ อันนี้ อยู่นี่นี่ บาดนี้มันสิเคลื่อนมาตามร่างกายนี่ มันอยู่บริเวณนี้ เออ กว้างๆ ดอก ครับ อยู่นี่ เออ ถูกต้อง บริเวณนี้ และบางทีมันก็เคลื่อนไปท้องเด้ บางทีเนื้อก็กระตุก ข้างในนี่นะ แต่ว่าถ้าคนทรงได้ มันทรงได้เบิดมื้อ แม่น มันทรงได้โดน แน่ นี่แหละ จับ แค่ว่า ความรู้สึกไอ้ตัวนี้ อยู่กับความรู้สึกตัวพอ บ่ต้องอิหยัง นอกนั้นอิหยังสิเกิดขึ้นก็ซ่าง เฮามีหน้าที่รับรู้ รู้โดยบ่ต้องนำเข้ามาคิด รู้โดยแบบบ่ต้องเอาเข้ามาคิดเด้ เห็นโดยบ่คิด ได้ยินโดยบ่คิด แต่ว่ารู้ว่าเรื่องใด เป็นเสียงเว้าก็ดี รู้ว่าเขาเฮ็ดหยัง ผู้นั้นผู้นี้เฮ็ดหยัง ท่ามกลางคนหลายๆ นี่ก็ซ่าง พี้เฮาอยู่ในเฮาพุ้นเด้ เฮาอยู่ในความรู้สึกตัว เวทนาในเวทนา หมายถึงอุเบกขาเด้ เวทนาในเวทนา เข้าใจบ่ล่ะบาดนี้ เออ เวทนานอกหมายถึงรักคนนั้นเกลียดคนนี้ ไม่พอใจมั่ง พอใจมั่ง แม่นบ่ เวทนาในอุเบกขา แต่ว่าความรู้สึกของเวทนา คนส่วนมากมันบ่ได้ฝึก มันเลยบ่รู้จักว่าอันนี้แหละ ความคิดมันบ่แล่นไปกับเขา มันจึงมีแบบนี้ มันจึงมีหน่วงๆ อยู่กลางอกนี่ จึงมีหน่วงๆ โล่งๆ โปร่งๆ บอกบ่ถูก อันนี้ยังพอบอกถูกอยู่นี่ เออ อันนี้มันชัด ชัด อันนี้มันงืดขึ้น มันงืดขึ้น เออ มันชัด อันนี้มันบอกชัดเลยว่า ตรงนี้ชัด เออ มันแฮง แต่ว่าตรงนี้แน่นๆ ตรงนี้บางเทื่อก็โล่งอยู่ แต่ว่าส่วนมากแน่น เพราะว่ามีความคิดเข้าไปแทรกซ้อนเลยแน่น โอ้ เออ แม่นเลย นั่น แม่นเป็นจั่งซี้บ่แม่น ถ้ารู้อยู่ซื่อๆ เฉยๆ บ่ได้คิดอิหยัง โล่งๆ โปร่งๆ อยู่หั่นแหละ แล้วจั่งว่าเวลามันขึ้นมานี่ก็ให้รู้ รับรู้แห่งความรู้สึกพอ นี่ก็รู้สึกถึงหัวนี่หน้า คือเอามือซาวนี่เด้ ลงมานี่ก็คือลงมานี่ สิเฮ็ดงานหยังเฮ็ดไปเลย สิอ่าน สิขนาดสวดมนต์หรือหยังก็ซ่างเป็นคือเก่า มันบ่ออก มันสิอยู่นี่ ถูกต้องแล้ว อยู่แค่นี้ ครับ แล้วมันยังสิปรากฏการณ์เกิดขึ้น สภาวะอย่างอื่นๆ ซ้อน ครับ บางทีมันขนลุกสู้ซ้อน อย่าไปตามขนลุก มีคือกันแม่นบ่ล่ะ อย่าไปตามขนลุกเด้อ อีหยังว่าผีบ่เนาะ เทวดาบ่เนาะ นั่นๆ คิดไป หมวดพร้อมเด้ มันบ่ธรรมดาเด้ มันขนลุกขึ้น มันหยังวะเด้ บางทีมีคือคนแวบหางตาเฮา หรือลักษณะว่า คล้ายๆ กับว่ามีคนนั่ง นี่ความคิดมันออกนะ ปั๊บเลยเด้ ออกแล้วนะ ออกแล้ว นั่นแหละออก นั่นแหละออกไปคิด คิดหาเหตุผลแล้ว สิไปสรุปว่าหยัง ผีคือคนร้ายหรือดี แม่นบ่ล่ะ ครับผม นี่ควรระวัง นี่น้อยๆ นี่น้อยเด้อ อีหยังก็ซ่างมันนะ มันอยู่หั่นแหม มันสิมีแนวมาพาให้เฮาผ่านไปเนาะ แม่น แม่น แต่ละอย่าง นี่แหละ เพิ่นเลยเอิ้นว่าอุปจาระ อุปะคืออุปสรรคนั่นเอง จาระทำให้เกิดความสงสัย สงสัยว่าคือหยัง กูอยากรู้ นี่ เฮาข้ามนิวรณ์ตัวเดียว เห็นบ่ล่ะ ความสงสัยตัวเดียว ถ้าเฮาสงสัยอันใดอันหนึ่ง ความสงสัยทั้งหมด หรือว่านิวรณ์ห้าตัว เป็นอันเดียวกัน เป็นก้อนเดียวกันเด้ มันหยังวะ ดูแล้ว แม่น แต่ขนลุกมาก แม่น สงสัยนี่ล่ะ มัน ข้ามบ่ได้ตัวนี้ ส่วนมาก เพราะฉะนั้นเฮาเลยบ่เข้าไปถึงที่จุดที่สูงกว่านั้น จุดที่โล่งที่โปร่งกว่านั้น เพราะว่าแค่นี้ ตอนนี้เฮาก็อยู่ในแค่ว่าขั้นอุปจารสมาธิ มีความรู้สึกตัวอยู่ดอก แต่ว่าบ่ผ่านอันของแทรกซ้อน ครับผม บ่ผ่าน บ่ผ่าน ขนลุกเว้ย ผีเขามาเอาบุญกูบ่ เด้ ไปหั่นเด้บัดนี้ นั่นออกแล้วเด้นั่น ออกแล้วเด้อ ออกจากความตั้งมั่น อ๋อ สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นไปไส ที่หลวงพ่อฝึกอยู่ส่วนมากก็ตั้งมั่นนี่ก่อน มันต้องมีเครื่องอยู่ แม่นบ่ล่ะ แต่มันจิตตั้งมั่นตั้งตรงไหน ก็เลยบอกว่าตั้งตรงนี้ ถึงมันสิเคลื่อนไปก็เคลื่อนไปตั้งตรงนี้ ตั้งมั่นคือให้รู้สึกอยู่ตรงนี้ มาตั้งมั่นตรงนี้ก็ตั้งมั่นตรงนี้ ขออย่าออกจากกาย อย่าออกจากความรู้สึกในกาย เอิ้นว่ากาย กายในกายอันหนึ่งคือลมหายใจนี่ หลักสูตรมัน เวทนาในเวทนาก็คือความรู้สึกอันนี้แหละ อุเบกขาเวทนาเด้นี่ ที่เฮาเป็นอยู่นี่ ต่อไปมันสิลึกเข้าไปหาคำว่าสังขารุเปกขาญาณ สิ่งทั้งหลายทั้งปวง ความปรุงความแต่งทั้งหลายนี่ มันมาแทรกซ้อนนั่นน่ะ ถ้าเฮาบ่สนใจมัน คำว่าบ่สนใจคือ อย่าคิดหาเหตุผลกับมัน อย่าไปสรุปว่าคือหยัง ร้ายหรือดี ผีหรือคน ผิดหรือถูก นี่ แค่รู้สึกเฉยๆ ไม่บางทีอันนั่งพับเพียบอยู่เกาตีนเฮาตัว ถีบปึ๊กโลดเด้ ออกแล้ว เข้าใจบ่ล่ะ เดียดโลดแล้ว เร็ว เลยเอิ้นว่าอุปจาระ นี่เลยเอิ้นว่าอุปสรรคแห่งความสงบ อุปสรรคแห่งความตั้งมั่น มันเลยบ่ผ่านพาเข้าไปสู่คำว่าสังขารุเปกขาญาณได้ โอ้ บ่ผ่านกันหน่อยนะ บ่ผ่าน บ่ผ่านทั้งสองละเดี๋ยวนี้ ครับผม เพราะมันโลดละ ทันที ทันทีเลย มันจะมีโลด แต่ที่จริงก็คือว่า รู้ซื่อๆ ขนลุกก็รู้ว่าขนลุก ตัวนี้จับไว้เห็นบ่ ตัวนี้จับไว้เนาะ เฮาอยู่ในความรู้สึกนี่เนาะ อันนี้เป็นปกติอยู่ในหน้าอกมันบ่ ครับ แถวนี้นะครับ แถวนั้น มันสิขนลุกก็ซ่าง อย่าออกไปคิดเด้ อยู่นี่โลด มันมักขนลุก มักอยู่ วืดขึ้นพิลวัตนี่คือ หยาบหยาบขึ้น บัดนี้เฮา มันเฮ้อ นี่มันออกแล้วเด้ บางทีมีอิหยังคือจั่งไปตัดผ่านหางตา มันงอกนำเลยเด้ งักเข้าโลด ชั่วขณะจิต แม่น มันมาแป๊บเดียวเฮาก็ไปแล้ว เฮาไปแล้ว ไปนำมัน แต่ว่าเฮาไปยาวกว่ามันมาเด้ เข้าใจบ่ แม่น ขนาดไปยาว ไปยาวกว่ามันมาเด้ ไปยาว ไปโดนพ่อ โอ้ย เป็นหยังน้อ วิตกกังวลไปเบิด โอ้ ไปยาวกว่า ออกไป แค่แป๊บเดียวเท่านั้น ทางนี้ไปแล้ว ไปบักไกลเลยบัดนี้ ไปยาวไปโดนพร้อม ของข้าน้อยมันสิเป็นจั่งซี้ ถ้าปีติขนลุกมา หึ ผู้ใดส่งหยังมาเนาะ นั่น เห็นบ่ล่ะ บัดนี้รู้แต่ขนลุก อย่าไปหาว่าไผส่ง ร้ายหรือดี ผีหรือคน ผิดหรือถูก หยุด อ๋อ หยุดเหตุจึงไม่มีผล เหตุคือการคิด แต่ว่าให้รู้ รู้สึกตัว อยู่นี่ก็ตาม อยู่หัวก็ตาม อยู่กลางอกก็ตามเด้อ ครับ เออ นั่นแหละ มันมานิดเดียว แต่ของไปเบิดมื้อ ดีบ่ดีไป 7 มื้อพุ้น ไปเป็นเดือนพุ้น ไปถามได้บัดนี้ อันผมเป็นแนวนี้ เป็นหยังเฮ้อ นั่น เออ เรื่องเกิดขึ้นเป็นเดือนแล้วยังเอามาเว้า นี่แหละเอิ้นว่าละอดีตบ่เป็น ละสัญญาบ่เป็น อ๋อ เออ เพราะว่าแต่เดือนละ 10 ปีที่แล้วยังเอามาเว้าได้ แหม 10 ปีมันก็เว้า 10 ปียังเอามาเว้าได้ คือหลวงพ่อเว้าอยู่เรื่อยๆดอก ผมภาวนาสงบสว่างอย่างนั้นอย่างนี้ซั่น เต้ายามใดนี่ 10 ปีแล้ว โอ้ย ผมอยากเป็นอีก มันเลยไม่เป็น นั่น เออ จั่งซั่นแหล้ว เป็นอีกก็บ่เป็นแล้ว เจ้าอยาก นั่น โอ้ คำว่าอยากตัวเดียวนี่ อยาก อยากรู้ว่าคือหยัง โอ้ นี่เห็นบ่ อยากรู้ว่าคือหยังหนอนี่ ขนลุกขึ้น เฮ้อ ไผส่งหยังมาใส่กู นั่นเห็นบ่ มันย้านตายเด้อ ไผส่งหยังมาใส่กู แต่ว่าเหม็นกับผีบ่ มาเอาบุญบ่ เออ แม่นขนาด บัดนี้ถ้าว่าเหม็นเด้ เออ สัพเพสัตตา แม่นขนาด หลงกลมันเบิด เออ มันออกจากความรู้สึกตัวเจ้าของหรอก ครับ มันจะไปส่งบุญให้เขาไปผุดไปเกิดเด้อ ไปภพภูมิที่ดีเด้อ โอ้ ทั้งหมดนี่มันออกแล้วแม่นบ่ ออกแล้ว โอ้ บ่แม่นเฮาเฮ็ดถืก นั่นแหละจั่งว่า โอ้ พวกเฮา มันไวอยู่นี่ น้อยหน่อย อันแต่ว่ามันต้องมีผู้บอก โอ้ มันออกไวขนาดนั้นว่าซั่น โอ้ย ออกไว ออกไวขนาดเลย ร้ายหรือดี ผีหรือคน ผิดหรือถูก หยุด ต้องบ่มีผิด ต้องบ่มีถูก ต้องบ่มีร้าย ต้องบ่มีดี ต้องบ่มีใดๆทั้งสิ้น ความคิดเฮาต้องพยายามมาเป็นความรู้สึกอยู่นี่มั่ง อยู่หัวมั่ง ลมนี่บริกรรมพุทโธอยู่บ่ครับน่ะ ลมเข้าลมออก มันข้ามขั้นนั้นมาพอแฮงแล้ว บ่ต้อง อ๋อ พุทโธกับลมนี่ข้ามขั้นแล้ว จับความรู้สึกเลย โอ้ นี่บ่ครับน่ะ เอานี่เลย อ๋อ อันนี้ง่ายเป็นอยู่ครับ อันนี้ เออ บัดนี้มันเป็นมา มันเข้ามาขั้นที่สองเลยเด้ ขั้นแรกนี่ เอ้า อธิบายหลักสูตร วิตก วิจาร ปีติ สุข เอกคตา วิตกหมายถึงคำบริกรรมคิดถึง พุทเข้า โธออก ประคองไว้ อย่าคิดถึงสิ่งอื่น วิตก วิจาร ปีติเกิด นี่ อ๋อ สุข เอกคตา เรียกปฐมฌานนั่นบ่ บัดนี้ขั้นที่สอง ปีติ สุข เอกคตา เอาปีติเลย อ๋อ เออ ก็หน่อยข้ามมาแล้ว เออ ตัวนั้นมา ข้ามมาแล้ว เอานี่เลย บ่ต้องถอยหลัง บ่ต้องบริกรรม ก้มลงซื่อๆก็เป็นละตัวภาษานั่น แม่นบางเทื่ออยู่ซื่อก็เป็น ปึ๊บโลด นั่นแหละ คำว่าอยู่ซื่อๆมันบ่คิด มันจั่งเป็น เห็นบ่นั่น ปีติ สุข เอกคตา ปีติสิเกิดได้เพราะว่าบ่คิด อ๋อ มันทำความรู้สึกอยู่ในตัวของมันเองเลยนี่ นั่นแหละ มันเลยบ่ข้ามตัวนี้ นี่ ตอนนี้ทุกคนอยู่ขั้นสองเลย โอ้ แต่ว่าองค์นี้เก่งกว่าเขาหน่อย องค์นี้ผมนึกเลยไปถาม องค์นี้เก่งครับ เออ เสถียร องค์นี้ อาจสิขึ้นมาจักหน่อยจักแต้มหนึ่ง ครับ แม่น เพิ่นเสถียรนั่นนี่ เออ แต่ว่าอันไปเร็วคือกัน ยิ่งละเอียด นิดนึงไปหรอก ความคิดเฮานั่น เพิ่นนี่เพิ่นลงมาอยู่ระหว่างท่ามกลางอกได้แล้ว แต่ว่าถ้าขนลุกก็คิดคือเก่า อ๋อ หยังนอเลยเนาะ เออ หั้นเธอก็เหลือบตาเบิ่งเด้ นั่นแหละ โอ้ มันนิดหน่อยเนาะ มันไปไว มันเฉียดสาม อันนี้บ่ทันได้ไปเฉียดสาม บ่ขนาด บ่ ยัง โอ้ นี่เสถียรกว่า มันยังคิดไปบักไกล ครับผม บ่แต่อีหยังซูนแน่ แม่น เออ ความคิดนี่ไปบักไกลแล้ว ครับ บ่แต่อันเนี่ยมาซูน ครับผม เออ ขนลุกซื่อๆนี่ โอ้ ไปแล้ว ไปแล้ว 3 มื้อ 3 คืนก็บ่ เออ ไปไสก็บ่ลืมมันเด้ ยังคิดเข้ามา มันแม่นหยัง มันแม่นหยังอยู่เด้ ครับผม เฮ้ย มันอีหยังเฮ็ดกูน้อเด้บัดนี้ เนาะ ครับผม นั่นแหละ ถึงว่า 10 ปีก็บ่ลืม คือเพิ่นว่า ถูกต้องเลยเด้อ ก็ไปคิดถึงเมื่อไหร่ นั่น ก็ไปจมอยู่ในอันเก่ามื้อนั้นแหละ จมอยู่ในสัญญา จมอยู่ในอดีตมื้อนั้นแหละ ต้องเอาใหม่แล้ว เพิ่นว่าซั่นนี่ บัดนี้รู้ ให้รู้ว่า ปีติซ้อนกัน เห็นบ่นี่ ติดหน่วงๆอยู่คือกัน ขนลุกได้ นั่นปีติซ้อนบ่ เออ ปีติซ้อนเด้นั่น ซ้อนกัน เฮาสิเอาตัวเดียว เฮาเอาความรู้สึกเดียวอยู่อกนี่ หรืออยู่หน้าผากนี่ เด้อ แต่ผู้ใดอยู่หน้าอกแล้วก็ให้อยู่หน้าอก บ่ต้องเคลื่อนอีก บ่ต้องอยากอีก ตัวพองๆใหญ่ๆ อะไรนั่งไปกับปีติคือกันบ่ ปีติ นั่นละเอิ้นว่าอุพงคาปีติ ทำให้กายขยายใหญ่ขึ้น หรือเหมือนดูดังว่ากายได้ลอยขึ้น นี่เอิ้นว่าปีติ นี่เราแฮงไปเร็วเขาหน่อย ถ้าไปไกลร้อยขึ้นแฮงไปเร็ว แม่นหยังน้อ แม่นหยังน้อ ตกใจยังไงอีก ครับผม โอ้ย เลยสิว่า เออ ไปใหญ่เลยเขาหน่อย นี่ไปไกลพร้อม เดี๋ยวสิไล่ชื่อในองค์ฌานทั้งสามให้ฟัง ปีติชนิดที่หนึ่ง ขุททกาปีติ ขนพองสยองเกล้า ขนลุก ครับผม ขนลุก เออ ปีติที่สอง ขณิกาปีติ มีการจุกอกปลื้มจิตน้ำตาไหล อ๋อ เออ ปีติที่สาม ผรณาปีติ มีการโยก อันนี้เป็นรู้ๆ นี่ ไอ้ โยก โยก ไอ้จุกอกนี่ ไอ้จุกอกน้ำตาไหลนี่ พวกขณิกาปีติ บ่ต้องตกใจว่าเป็นหยัง เป็นหยัง กูคือเป็นอันนี้ ส่วนมากฟังเทศน์หลวงตามหาบัวเป็น เป็นโลด เป็นรู้ๆ เป็นหยัง อันนั้นเลยเอิ้นว่า มันยอมรับ หมายถึงเฮาประสบการณ์เฮาไหลมา มาฟังเพิ่นเทศน์ปุ๊บ เฮายอมรับปุ๊บ กึ๊กขึ้นมานี่ไห้โลด แต่ว่ามันบ่แม่นเฮาไห้เด้ แม่นครับ มันเป็นเอาเอง มันเป็นเอาเอง เอาแม้แต่เฮ็ดมันเป็นเดี๋ยวนี้ได้เอา บ่ได้นะ นั่น มันเป็นตอนอยู่ผู้เดียว แม่น มันต้องอาศัยการได้ยินฟัง วิตกคือการได้ยินได้ฟัง วิจารใคร่ครวญพิจารณาตามคำสอนของเพิ่น ปีติเกิดกึ๊ก จุกเข้ามาโลดนี่ แน่น แม่น แล้วก็ไหลเอง ไหลเองเป็นเอง นั่นแหละ แปลกอยู่ นั่นแหละ จังว่านี่แหละคือปีติ เป็นขณิกาปีติ เป็นปีติสอง ปีติสาม ผรณาปีติ มีการโยกแบบนี้มั่ง โยกแบบนี้มั่ง โยก ร่างกายนี่โยกนิ่มๆ เด้ บ่แม่นโยกแฮงดอก แม่นๆ อันนี้เคยเป็นนะ เออ โยก ปีติที่สี่ โอกกันติกาปีติ มีแสงสว่างเกิดขึ้น ถ้ามีอยู่นี่ขนาด เออ บางทีก็คือมันเปิดไฟมาหน่อยๆ อยู่นี่แหม เปิดมานี่แหม ครับ เปิดมานี่แหม แม่น จักคืบจักศอกนี่นึงนะ บ่ได้ไกลดอก นี่อยู่ช่วงนี้นะ เออ บางทีเฮาไปนั่งหลับตาเนี่ย แจ้งเบิดห้อง มืนตาเบิ่งได้บาดนี่ ครับ แม่น นะ สงสัยทั้งเบิดเลย เห็นบ่นี่ นี่แหละจังว่ามันก็เน้นสมาธิมืนตา เห็นก็มึงเห็นหั่นโลด มันจังบ่สงสัย มันจังบ่ชินในการเอาไปคิดว่าร้ายหรือดี ผีหรือคน ผิดหรือถูก คือเพิ่นให้ละเหตุทั้งเบิด ผลที่เกิดบ่ได้ ผลนี่เด้ เห็นบ่นี่ สงสัยกังวล มีเบิด ถ้าสงสัยอันหนึ่งปุ๊บ คำว่านิวรณ์ห้านั่น ได้เบิดทุกห้าโตเลยเด้นะ มันสิไหลใส่กันเอง มันเป็นความรู้สึกที่เป็นก้อนเดียวกัน ก้อนแบบ เป็นก้อนเดียวกัน ก้อนมาพร้อมกันเลย พร้อมกัน แต่ว่าแยกให้เกิดความเข้าใจซื่อๆ แยกให้เกิดความเข้าใจ ที่หลวงพ่อ แต่ว่าก้อนเดียวกัน ก้อนเดียวกัน ก้อนโปโลเลยอะ เออ แต่คือหลัก สงสัยตัวเดียวนี่บ่ แค่สงสัย ตัวเดียวนี่เป็นทั้งห้าเลย อ๋อ กิเลสมัน สิว่าสิเป็นกามฉันทะ ถีนมิทธะ อุทธัจจะ กุกกุกะ วิจิกิจฉา หรือปฏิฆะนี่ ห้าอย่างนี่เป็นก้อนเดียวกัน โอ้ คันซั่นก็จับบักตัวสงสัยตัวเดียวตัว คันว่าซั่น เฮ้ย ละออกโลด หมายถึงอยู่ร่มจังเดียว นี่ อ๋อ วิธีคลายมัน เออ ที่บอกว่าเกิดหยังขึ้นก็ซ่าง ตัดเข้าลมก่อน เมื่อตัดเข้าลม คนที่เป็นแล้ว คนที่ทรงฌานไปแล้ว ตัดเข้าลมปั๊บ ขึ้นนี่ปั๊บ พอ บ่ต้องหยังบัด อย่าไปหาอัน อย่าไปคิดหาอันที่มันเป็นเมื่อกี้ จังว่า มันเป็นก้อนเดียวกันเด้อ คือร่างกายเฮาเนี่ย เอา เฮาเจ็บขา มันก็ไปยากคือกัน เออ เขาคือว่าร่างกายซั่น เขาคือว่าขา เขาคือว่ามือซั่น ครับ นั่นแหละ นิวรณ์กับก้อนเดียวกันคือกัน สงสัยอันเดียวได้เบิด มันอยู่ในเดียวกัน มึงเด้อ ปีติที่สี่นี่คืออุเพกขาปีติ มันบ่แม่นแสงสว่างแค่แป๊บเดียวนี้ มันสิรวมถึงว่าภาพนิมิตต่างๆ ที่เกิดขึ้น นิมิตภาพ นิมิตเสียง นิมิตแสง นิมิตต่างๆ แม่นเบิด จัดอยู่ในหมวดนี้ แม้กระทั่งการเห็นของประหลาดลึกลับ อยู่ในหมวดนี้เด้อ เออ เมื่อคืนนี่เจออยู่หน่อย นอนอยู่ เห็นอยู่ อยู่ในหมวดนี้แหละ แล้วก็ปีติที่ห้าคืออุเพกขาปีติ ดุจดังว่ากายลอยขึ้นที่สูง หรือว่ากายขยายใหญ่ขึ้น หรือลอยขึ้น เออ ทั้งเบิดนี่ อย่าคิดอย่านึก มันเป็นแค่อาการปีติ ถ้าสิเว้าเรื่องสมาธิขั้นหยาบก็ถูก แต่ว่าเป็นดีของหยาบ แต่ว่าบัดนี้ เป็นหยาบของความละเอียดเข้าไปอีก เข้าใจบ่นี่ ครับ แม่นอยู่ ถ้าเราต้องการความละเอียดเข้าไปอีก มาข้องอิหยังกับอันขนลุกพากันอยู่นี่ครับ คันติดตัวนี้สิบ่ฮอดตัวนั้น บ่ฮอด มันข้ามไปตัวสามบ่ได้ ครับ ตัวสามนี่หังแม่มึงว่าดิ กูเป็นอัลไซเมอร์บ่ กูคิดหยังก็บ่ออก คิดก็บ่ได้เด้อ เออ แหม กูคือเป็นแนวนี้เด้ นั่นไปคิดอีก อ๋อ ตัวสาม ตัวสามนี่โล่งโปร่งไปเบิด โล่ง เป็นผู้ละสุขละทุกข์ หรือว่าสุขเอกัคคตา หมายถึงความสงบ สงบนี่ต้องปราศจากความคิดนึก สุขเอกัคคตาแม่นบ่ ฌานตัวที่สามแม่นบ่ล่ะ นั่นแล้ว ตัวที่หนึ่งนี่ เอาบอกตามหลักสูตร วิตกวิจารปีติสุขเอกัคคตานี่ฌานที่หนึ่ง ปีติสุขเอกัคคตาฌานที่สองแม่นบ่ สุขเอกัคคตานี่ฌานที่สามแม่นบ่ ฌานที่สี่ละสุขละทุกข์ ละ หมายถึงเหมือนกับคนนอนหลับ แต่ว่าบ่แม่นหลับมืด หลับแบบ สว่าง หลับแจ้ง โล่ง หลับโล่ง หลับแจ้ง ครับ ทั้งบ่แม่นดวงอาทิตย์ ทั้งบ่แม่นหยัง โล่งโปร่งอยู่อย่างเดียว ใสๆ ขาวๆ หรอก แม่นๆ นั่นแหละ อยู่หม่องหนึ่งโล่งๆ คืออวกาศ คือสิเอิ้นอวกาศของจิตก็ว่าไป ขะน้อยยังไปบ่ฮอด แล้วเพิ่นฮอดแล้ว ก็ข้าสงสัยเนี่ย อันที่สองก็บ่ผ่าน อันนี้ยังฟอกฟุกขึ้นไปอยู่ เออ ฟุก ฟุกเด้ ออกมาก็คิดคือเก่า ก็คิดนั่น เห็นบ่ มันนอนหลับเนาะ คือคนนอนหลับ คือคนนอนหลับ แต่ว่าหลับโล่ง หลับโล่ง หลับแจ้ง มีกำลัง แต่ว่าหังคิดหาเด้ นี่บ่ทัน อิหยัง อิหยังอยู่หั่นเด้บัดนี้ คิดหาซื่อมัน ผลสิอยากไปสรุปว่าคือหยัง ต่อไปบ่ต้องคิด ถ้ามันเป็นอีก กลับเข้ามาอยู่ในความรู้สึกตัวโลด นั่นแหละ คำว่าละนี่บ่แม่นคิดเด้ ถ้าคิดอยู่บ่แม่นละเด้ เดี๋ยวว่าล่ะ บ่ต้องคิด แม่น ถ้าเฮาคิดว่าเฮารู้นั่นคือบ่รู้ โอ้ เอามันมีแนวเปรียบเด้อันโตนั้น แม่นบ่ล่ะ เฮามีแนวเปรียบเด้ บ่ต้องคิด บ่ต้องคิด แต่ว่า นั่นแหละ จึงมีวิธีฝึกหัดให้หยุดความคิดด้วยลมหายใจมั่ง ด้วยอยู่กับความรู้สึกมั่ง เฮาต้องมีวิหารธรรมอันหนึ่ง เรือนแห่งใจ เรือนแห่งความรู้สึก หรือจิตหนึ่ง เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง แค่รู้เฉยๆ กับสิ่งที่เข้ามาผ่านพบ หรือปรากฏการณ์สภาวะต่างๆ หยังกะช่าง ไม่คิดไม่นึก ความรู้สึกพอใจหรือไม่พอใจเกิดเมื่อใดพบดับ ต้องหาวิธีว่าบ่ให้หยุด บ่ให้คิด โอ้ คิดนี่สร้างภพบ่ฮะ สร้างภพ เคยโมโหบ่ เคย นั่นแหละนรก โอ้ นั่งอยู่ในรถนี่ยังดันมา เอ้ย เฮ็ดจั่งใดจิตมันสิเปลี่ยน ยังคุยกับเพิ่นอยู่ เอ้ย เปลี่ยนจิตนี่ เปลี่ยนจิตเนี่ย มันโทโส ไผสิไปเปลี่ยนให้ไผได้ ไผสิไปเปลี่ยนให้ไผได้ ครูบาอาจารย์โทสะแบบนี้บ่ดีเด้นี่ เปลี่ยนจิตให้แน่ ก็เลยให้เพิ่นเอาธรรมะมาแหย่ใส่หูคราวหนึ่ง ก็เปลี่ยนได้ไว้ เอา ก็เจ้าของเปลี่ยนเองเด้ล่ะ เห็นบ่ล่ะ นั่นแหละ โทสะมันดันออกมาตอนนั่งในรถนี่ครับ มันติดไฟแดง เด้อ อธิบายคำว่าสัญญา เวทยิตะ นิโรธ คนเฮามันละสัญญาบ่ได้ บ่ได้นะ คำว่าละบ่ได้ก็คือที่จริงน่ะ สัญญามีเหมือนเดิม แต่ว่ามันนำมาคิดนึกปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น เมื่อมีความคิดนึกปรุงแต่ง เวทนาย่อมเกิด สุขย่อมเกิด ทุกข์ย่อมเกิด พอใจและไม่พอใจย่อมเกิด ภพย่อมเกิดขึ้นได้ แต่ว่าเมื่อสัญญาเกิดขึ้น คือว่า อันนี้เคยเป็นน้องสาวเฮา หรือเคยเป็นเมียเฮาก็ตาม หรือเคยเป็นไผก็ตาม นี่ มันรู้อยู่ว่าผู้นี้เคยเป็น แต่ว่ามันไม่คิดนึกปรุงแต่งว่าเป็นจั่งใด เจ้าสำบายดีบ่ มันสิบ่คิดนึก มันสิคุยไปเรื่องอื่นๆ เลย มันสิบ่คิดนึกปรุงแต่งในความว่าห่วงหาอาลัย อยากให้เขาเป็นจั่งซั้น อยากให้เขาเป็นจั่งซี้ นี่คือ เมื่อความคิดไม่นึก ไม่ปรุงไม่แต่ง เวทนาพอใจหรือไม่พอใจเกิดขึ้นไม่ได้ ภพดับ จึงเรียกว่านิโรธ สัญญา เวทิตะ นิโรธ ความคิดตัวเดียวต้องหักออก เหมือนเฮาฝันนั่นแหละ ตื่นขึ้นมายังเอามาปรุงต่ออยู่ แม่นครับ นั่นแหละละสัญญาบ่เป็น ฝันก็รู้ตัวเท่านั้นหนึ่งเด้ล่ะ จบไปเลยแล้ว เพราะว่าหยัง เฮาบ่เข้ามาสู่คำว่า ปัจจุบันนขณะ ไม่มีสติ อ๋อ นี่ สติเอาไว้นี่ก็ได้ เด้อบาดนี่ ครับ ต้องฝึก ครับ ต้องฝึก ต้องบังคับตัวเอง แบบมันผู้ใดเปลี่ยนไผได้เด้ ตัวเองต้องทำเอาเอง ฝันนี่ชัดเจน ตื่นขึ้นมาก็แล้ว บ่เลยต้องรีบกลับเข้ามาลมหายใจ ผู้ใดอยู่กับลม อุณาโลมได้ก็อยู่ไป ผู้ใดโนกน่วงอยู่หน้าผากก็อยู่ไป ผู้ใดอยู่หัวก็อยู่ไป มันบ่แม่นหยัง มันคิดว่าเป็นเรื่องจริงพร้อมนะฝัน นั่นแหละมันคิดนั่นแหละ เห็นบ่ มันจริง คือแต่ว่าแม่นแท้ละ แม่นแท้ละ พุ้นน่ะ ถ้าสมมุติว่าห่าลางเทื่อฝันว่าเขาสิเอานึ่งไก่มา ได้อีหลี กูมีอนาคตสัญญาณ พุ้นเด้ นั่นน่ะ นี่แหละ มันเตะของกูแบบนี้แหละนะ มันเข้าข้างเจ้าของ ตัวตนมันเกิดขึ้นแล้ว เป็นไดกู แม่บ่ โอ้ มันน่ะ หนักพวกนี้ นั่นแหละ มันมาตั๋วมื้อหน้า ไปคุยให้หมู่ฟังนี่บาดนี้ บ่มาซ้ำ ไปคุยให้หมู่ฟังแล้ว บัดนี้เจ้าของอ้างว่าเจ้าของเป็นผู้รู้แล้ว บ่กล้ายอมรับตัวเองเด้บาดนี้ แถไปหน้า แถไปหน้า นั่นแหละเพิ่นถึงว่าก็ช่างมันเถอะ รู้อยู่ในตัวเฮาเอง ถือว่ามันเป็นก็เป็น มันบ่เป็นก็ช่างมัน เท่านั้นหนึ่งเด้แหละ เฮาสิเว้าออกไปเฮ็ดหยัง เว้าให้เกิดอัตตาตัวตน เว้าให้เกิดมานะทิฏฐิเฮ็ดหยัง ครับผม แม่นรู้หยังบ่รู้หยังก็ซ่าง แล้วจนจั่งให้เฮาระวัง เพราะว่าสิ่งที่เฮาคิดนึกแล้วก็พูดไปแล้วนี่ นำคืนมายาก คือหยัง มันสิเกิดมานะทิฏฐิ เกิดอัตตาตัวตน โอ้ ครับผม มันสิอยาก คือยังอยากเหนือเขาแหม มันบ่ยอมเขาแหม ครับผม อันเนี้ย ว่าให้ฝึกต่อไปนี่ ฝันก็ซ่าง ตื่นปั๊บคุกเข่านี่โลด เข้าใจบ่ล่ะ ตื่นปั๊บส่วนมากขนาด เอ๊ะ กูฝันอิหยังวะ สงสัยนะ ยังไปถามหา ขนาดบ่ฝัน ฝันหยังวะ ขนาดบ่ฝันยังไปถามหาฝันอยู่ คับคล้ายคับคาก็ว่า เป็นนั่นล่ะ ขนาดเป็นจั่งซั่นล่ะ ตื่นมา ครับ มันคิดไปแล้ว มันสิเอามาคุยให้หมู่ฟัง มันสิเอามาคุยให้หมู่ฟังไง กูฝันหยังวะ นั่นแหละ ขนาดมันจื่อบ่ได้เด้นั่น ยังไปกุมให้มันจื่อได้เด้นั่น ค้นหาอยู่ ยังไปค้นหาอยู่นั่นแหละ แล้วถิ่มเลย ครับผม นั่นแหละเลย เฮาเลยบ่เข้าใจคำว่า ปัจจุบันนขณะเลยบ่เข้าใจ มันไปอดีตเด้นั่น มื้อคืนนี่ มันไปแล้วนั่น ครับ ไปคิดถึงสัญญาเก่าๆแล้ว คิดหา ครับผม อารมณ์เกิด สงสัยเกิด เห็นปะ ภพเกิด ความคิดเป็นเหตุให้สร้างภพ เพราะความคิดจะสร้างอารมณ์ความรู้สึกพอใจและไม่พอใจ นี่ สัญญา คือฝันเมื่อคืนนี้ ครับผม คิดปรุงแต่งหาได้บัดนี้ เวทนา นั่นเห็นบ่ เวทนาบ่แม่นแค่ความรู้สึกเจ็บปวดร้อนหนาวอันนี้เด้ พอใจไม่พอใจ พี้เด้ตัวภพมัน โอ้ ครับ ภพได้เกิดขึ้นแล้วเด้นั่น เฮาต้องตายตอนนั้นไปในความสงสัย โอ้ย จักสิเป็นสัมภเวสีทางใดเด้นั่น มันยังไปตามหาสิ่งที่สงสัย มันสิเป็นเปรตอยู่แถวนั้นแล้ว นี่มันสิแม่นคักๆนั่นแล้ว เป็นเปรตแถวมันสงสัย มันสงสัยหยังเนาะ มื้อคืนนี่แสงสว่าง ดอกขาวๆ มันแม่นหยังเนาะ ของไผเนาะ ยังมาสงสัยว่า ผู้นั้นบ่ หมู่ส่งมาให้อยู่ ผู้นี้บ่ บ่ โอ้ มันมาลองกูบ่ เมื่อวาน มันเป็นคราวเดียวนะหน่อย ประมาณ 2-3 นาทีมันก็หายไป เป็นอีกแม่แบบว่า นั่นแล้ว นั่นแหละจั่งว่า นี่แหละบ่คือจั่งคำว่าปัจจุบันนขณะ หรือคำว่าสติ หรือปัจจุบันมัน ตัวนี้แหละพวกเฮาขาดที่ปรึกษานำ ครับผม บัดนี้ก็ซ่าง ฝันหยังก็ซ่าง มันเป็นหยังก็ถิ่มไปเลยหมอ บ่ต้องเว้า บ่ต้องคิดแม่นบ่ เอามาคิดก็เป็นภพใหม่ทันทีโลดแล้ว ลองเบิ่งแหม นั่นแหละเพิ่นว่า อันแต่ว่านั่นตามนั่น ละนันทิ ละนันทิ ความเพลิดความเพลินในความสงสัยอยากใคร่รู้นั่นแหละ มันยังไปคิดหามาแม่นหยังวะ ผ้าขาวนวลๆ ผ้าขาวเหลืองๆ ยังว่าๆอยู่ สันฝันซื่อๆก็เลย โอ้ ถึงว่าให้เฮาฝึก ฝึก อย่าหนีจากกาย ครับ ความรู้สึกนี่แหละคือกาย กายเวทนาจิต จิตเวทนากายรวมแล้วก็เป็นหนึ่ง แปลว่าผู้มีจิตหนึ่ง รู้อยู่ในปัจจุบันนขณะ หรือเป็นผู้มีสติ มันมีสติอยู่จังซี่ สติจะหนีจากกายได้ สตินี่ ให้อยู่วนอยู่ในกายนี่บ่ อยู่ในความรู้สึกเดียวนี่ เอาจุดเดียว จิตเดียว เพ่งอยู่ในที่สิ่งที่เป็นหนึ่ง ถ้าเว้ากายมันยาวโพด มันหลาย มันหลาย บางเทื่อ เอาเวทนาในเวทนาเลย มาอยู่นำเวทนาเจ็บปวดนำ มันป่วยเนาะ ขนาดมันปวดดูนะ บ่เอาปวด เอาพี้ โอ้ บ่ เอาพี้ ปวดนะ ตัวนี้สิเป็นตัวระงับเวทนาเฮาได้ เอาอาการปีตินี่ โอ้ อยู่ เฮาแค่เฮาก้มลงจักหน่อยนี่ มันก็เป็นแล้วเด้ล่ะ ครับ แม่น แน่ ส่ำนี้หนึ่งเด้ล่ะ แต่ว่าจับประเด็นได้อย่างหนึ่งว่า อย่าอยากสงบดิ คันอยากมันบ่ได้ แม่น ถูกต้องเลย นั่นแหละเอิ้นว่า โอ้ ถ้าอยากบ่ได้ ต้องเฉยๆธรรมดา เป็นอุเบกขา ต้อง ปัจจุบัน คันอยากมันบ่ได้ ปัจจุบันนขณะ นี่คือปัจจุบันนขณะ ถ้าว่าอยากมันไปอดีตเหรอ อยากสงบเหมือนคนนั้น เหมือนคนนี้ เหมือนเมื่อวานนี้ คันอยากนี่เฮ็ดเบิดมื้อก็บ่ได้ คันยัง อยากตัวเดียวเท่านั้น เที่ยวเวียนว่ายตายเกิด อยากหยังก็ซ่าง แม้กระทั่งอยากสงบ แม้กระทั่งว่าอยากไปนิพพาน อยากตัวเดียวเท่านั้น อันนั้นเราต้องรู้จักคำว่าปัจจุบันนขณะ หรือเป็นผู้มีสติรู้อยู่ บางอย่างมันบ่เกิด มันบ่เกิด มันบ่เกิดนี่ มันบ่เกิดดอก เอากุมมันเป็นทำไม เอาเกิดทำไม เกิดทำไม เอาแม่ เอาถ้ามันเกิดซะล่ะ มันบ่คิดเด้ มันวืบเข้ามาสู่ลมหายใจวืบขึ้นไปจะเป็นเลย มันบ่คิดแป๊บเดียว นั่นแล้ว จั่งซั่นแล้ว ลางเทื่อก็สูบเข้าไปสองสามเทื่อก็เป็นละ ไอ้ เด้งดึงขึ้นมา แต่ว่าคันสังเกตมื้อใดเฮาอยากเฮามาเฮ็ดคือเก่า บ่มีทาง อยากให้มันเป็นคือเก่า บ่เป็น บ่มีทาง บ่มีทางสงบได้เลย ครับ มันคิดอยากไหม นี่ว่าตัวคิดว่าซั่น ครับ อยากเป็นคือมื้อนั้นนะ นั่นนะ โอ้ แล้วกัน หมายถึงว่าตัวอยากตัวเดียวนั่นแหละ เฮ็ดให้เฮาบ่ถึงไหน ลางเทื่อมันก็เป็นทรงผมแม่นบ่พ่อ อ้อมตัวเฮาเลยบอกใสๆ เป็นวง เป็นวงนี่มันหมายความว่าเป็น นั่นแหละ ถิ่มให้เลย อย่าไปหาความหมาย นี่ยังบ่นิ่ง มันเห็น มันคือบ่เซาจักเทื่อ มันเห็นตาเนี่ยนี่ มันอ้อมตัวเฮาอยู่ ถูกต้อง ตาเนื้อก็เลย ร้ายหรือดี ผีหรือคน เหตุผลใดๆ ละเหตุ คือต้องการรู้ผลตัวเดียวเท่านั้น ดับเบิด นั่นแหละเอิ้นว่าเครื่องหลอก เครื่องล่อ เครื่อง โอ้ มันหลอกเฮาเนาะ มันหลอกเบิด โอ้ย ฮอดพระพุทธเจ้าพุ้นมาเทศน์ ธรรมดาบ่ อันนี้ยังบ่เคยพ้อ โอ้ นั่งลงคุกเข่าพนมมือ พระเจ้าข้า พระเจ้าข้า อยู่ผู้เดียวนั่นแหละ ธรรมดาบ่ เอาไล่คุบเอาสองได้อยู่นี่ก็เลย ไล่คุบเอาเด้อ โอ้ย แล่นมาแต่ป่าทางพุ้นเลย เพิ่นก็มาเว้าเฮาฟัง เพิ่นว่าเฮาบ่รู้เขาได้บุ โอ้ บ่นั้นคมนี่พระศาสดาตรัสว่าอยู่หั่นแหละ เอาอยู่หั่นแหล้ว แต่เบิ่งว่าบอกว่าจะนำมาคิด มันบ่แม่นของจริง มันเป็นของหลอก เพิ่นก็ว่าเฮาบ่รู้ส่ำเพิ่น จังซี่ก็มีเนาะ มี บาดนี้ผีมาติ นั่น ถ้าเฮาเข้าใจว่าตัวนั้นจริง ผีก็จริง โอ้ ยมบาลมาติ บาดนี้เพิ่นว่า ซอยแหน่ มันสิฆ่าผม ซอยแหน่ มันสิฆ่าผม สามเที่ยว สี่เที่ยว โอ้ แล่นเข้าม่นเข้าประตูครัวนั่น โป่งไปโป่ง โอ้ย จับไว้ก่อนสู จับไว้ก่อน เอาไปผูกไว้ซะก่อน โอ้ นั่น เห็นบ่ล่ะ ยังบอกว่าอย่าไปเชื่อมัน โอ้ย หลายอย่างโพดที่หลวงพ่อเป็นมา ฮอดจับเอาพุ้น อันพวกแสงสว่างเป็นลูกแก้วลูกหยัง จับมาเบิ่งสิ แต่บ่คิด จับไปโดยสัญญามันซื่อๆ แล้วก็วางไว้ เดินจงกรมต่อ เขียวเหลืองแดงเหลื่อมประกายผึก แสงสว่างใหญ่ ส่ำฟุตบอลมันก็มี แจ้งเบิดป่านั่น แจ้งก็แจ้ง ก็เห็น แต่ว่าบ่คิด หมายถึงว่า บ่คิดว่าคือหยัง เป็นหยัง เทวดาบ่ พระอินทร์บ่ พระพรหมบ่ หรืออีหยังบ่ แสงธรรมบ่ บ่คิด งอกๆ อยู่ตามทางอย่างเดียวเลย แม้กระทั่งเป็นตัวเองยืนหลับขวางตัวเอง ผ่าเลย บ่เป็นหยังเลยล่ะ นั่นแหละจั่งว่าหยุดคิดนี่ ใส่ลม ใส่อันนี้แหละ โอ้ ครับผม บางทีอันคนลอกหนังจั่งว่า พรึบคุกเข่าใส่เฮา พนมมืออยากขอบุญ อย่าไปสนใจมันเด้ อ๋อ เคยเป็นมาบ่แฮงก็เด้ บ้านตาด เป็นตะโดนแล้ว แต่ว่านั่นฮู้จัก ที่ว่าเขามาขอบุญเลย ปะ กูสิวางได้ก็ อิมินา ปุญญกัมเมนะ อุปัชฌายา ตัวบัด นั่นมันหลอกได้ เห็นบ่ล่ะ โอ้ มันหลอกเฮา มันหลอกว่านั่นมาขอผลบุญ ว่าแต่ของเป็นผู้มีบุญ กูดักธรรมดาบ่ โอ้ โอ้ย ฮอดยามมื้อเช้า โอ้ย อีมินาเก่ง อีมินาโคตรพ่อโคตรแม่มึงบ่บาดนี้ โคตรพ่อโคตรแม่มึงบ่บาดนี้ มันบ่ทันนี่ ครับ มันหลอกเบิด ถ้าเห็นจั่งซั่นเสยบ่ เสยโลด มันเป็นธรรมดาเด้ อันความเคยชินในความสงสัยของเฮา เพราะเฮาเกิดมามีแต่คิด ตั้งแต่ตื่นขึ้นจนเฒ่านอนหลับ ตั้งแต่น้อยจนเฒ่า เฒ่าเดี๋ยวนี้ก็ยังคิดอยู่ คิดอยู่ ถ้าบ่มีธรรมพุทธเจ้ามาเป็นเครื่องกั้นตัดไว้นี่ ยาก เฮาสิบ่ฮู้จักหยังเลยล่ะ นั่นแหละ จั่งว่าความไม่รู้ ความไม่รู้ อวิชชาก็เลยบ่ฮู้ คิดดี เห็นบ่ ปุญญาภิสังขาร คิดดี เห็นบ่ โอ้ อิมินา ปุญญกัมเมนะ อุปัชฌายา ไล่จนจบ เว้าจบแล้วมันก็ไปเลย ครับ แต่มันชนะเฮาแล้ว อยากมันตั๋วเฮาออกจากความตั้งมั่น ออกจากสมาธิแล้ว มันไหลไปนำสิ่งประหลาดแปลกปลอมขึ้นมาแล้ว นั่นแหละ โอ้ มันหลอกเฮาได้แล้ว หลอก เพิ่นยังว่าเพิ่นเก่งเสยอยู่เด้ ธรรมดาเด้ มื้อใหม่มามีอีก จากนั้นพอบานมา โอ้ ผมก็อยากได้คือกันว่าซั่น เพิ่นยังไปโอหลงเว้ากับเขาเด้ เอ้า พญายมสิบ่ว่าบ่ บ่ เพิ่นบ่ว่าดอกว่าซั่น ผู้นั้นยังไปเว้าอยู่ โอ้ ยังไปติดอยู่เป็นอาทิตย์ เพิ่นน่ะ ถามไผก็บ่กล้า อยู่พ่อใหญ่บัวจั่งมาฟาดกระบาลให้จั่งเข้าใจ โอ้ย มึงออกไปแม่มึงหยัง เห็นบ่ กูบอกให้อยู่ในลมในโพรงจมูกนี่ โพรงจมูกนี่ ตัว นั่นแหล้ว จั่งซั้นแหละ เกิดหยังขึ้นก็ซ่าง อย่าคิด อย่านึกว่ามันคือหยัง เป็นหยัง ร้ายหรือดี ผีหรือคน อย่าไปสรุปผลว่าคือหยัง หยุดเหตุ ผลย่อมเกิดขึ้นไม่ได้ อารมณ์เฮาบ่เกิด พอใจหรือไม่พอใจเกิดไม่ได้ แล้วเฮาสิเข้าใจกับคำว่าสังขารุเปกขาญาณคือหยัง เห็นสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นธรรมดา มีความแตกดับเป็นธรรมดา มันบ่แช่อยู่จั่งซั้นเด้ล่ะ แม่นบ่ล่ะ ฝันคือบ่ฝันแช่อยู่เลย เห็นคือบ่เห็นแช่อยู่เลย นี่ก็ดี แม่นบ่ล่ะ ขาวนวลอ้อมโตพุ้น โอ้ย บ่หันหลาย ฮอดพระพุทธเจ้า 3,584,392 พระพุทธเจ้าพุ้น นี่เธอเคยบวชมากับเราตถาคตแล้วพุ้น ธรรมดาบ่ หันหลาย เอาไปเอามามันคิดว่าเจ้าของเป็นตัวบุญพุ้นนะ แม่น เป็นตัวบุญ คือว่ากูนี่ละตัวบุญใหญ่ อยากให้ผู้อื่นมาเฮ็ดบุญนำโต แม่น โอ้ นั่นแหละ ไปจั่งซั้นติเพิ่นนั่น โอ้ ไปจั่งซั้นบ่ จั่งซี้ก็มี เป็นมีฤทธิ์มีเดช มีบุญบารมีไปแล้วเด้บาดนี้ หลงเจ้าของอีกวันนี้ บ่ต้องห่วง อันความหลงนี่ มันบ่รู้สึกโตเลยเด้ว่า แต่ว่าคันบ่หลงก็บ่ฮู้ว่าเจ้าของหลง มันต้อง ผ่านมา มีผู้บอก ผ่านมาแล้วก็ว่างไป นั่นแหละ ก็เป็นธรรมดาแหละเว้ย เนี่ยมันบ่ไปไกลดอก แล้วอย่าคิด เกิดหยังขึ้นก็ซ่าง กับความตายนี่เฮาหนีไปตรงไหนก็บ่พ้น มีตั้งแต่ยอมรับกับมัน ครับผม คนบ่ป่วยก็ตายเด้ล่ะ สิเอาหัวใจนี่ล่ะให้มันแล้วก่อน บักหัวใจนี่ล่ะสิเอาย่องให้มันแล้วก่อนขั้นแรก บ่ต้องย่องแบบความคิดหยังดอก อยู่กับความรู้สึกในกายเฮา ที่อุณาโลมนั่นก็ได้ หัวนั่นก็ได้ หน้าอกก็ได้ มันมาอยู่หม่องใดอยู่กับมันหม่องหั้น มันสิเสียดแทงขนาดใดก็ซ่าง ต้องปล่อยเด้ บางเทื่อวิญญาณออกได้ขนาด ไปนอนมันปวดหนักๆ มันน้ำท่วมปอดหัวใจ แล้วหายใจบ่ออก วิญญาณออก ก็เลยมีเสียงกระซิบว่า เบิ่งมันตาย เอ้า ก็เบิ่ง เอ้า เบิ่ง เบิ่งมันตาย แต่ว่าพัดตี 4 พัดฟื้นมาคือเก่า อ้าว ว่าสิสบาย แต่ก็ยังฟื้นมาอีกอยู่ นั่นแหละ ก็จั่งซั้นแหล้ว จั่งซั้นแหละ แบบ คือบ่เอาหยังอีก บ่เป็นหยังอีกโลด เบิ่งรู้ดูเฉยๆ คนที่รวยกว่านั้นก็ตาย คนที่จนก็ตาย ครับ ทุกคนตายเสมอกัน บ่มีความแยก บ่มีความแยก เบิดทุกศาสนาตายเสมอกันเบิด ที่จริงธรรมะบ่แบ่งบ่แยกหยังเด้ ครับ นั่นแหล้ว บัดนี้ คือเฮาเห็นสารพัดภัยในวัฏสงสารคักแล้วล่ะ บ่เอากับมึงอีกแล้วโลดนะ เป็นจั่งใดก็รู้ก็ดูเฉยๆ โดยบ่ต้องคิดเป็นปรุงแต่ง แม่นเบิ่งมันตายก็เบิ่งอยู่หั่นแหละ มันฟื้นขึ้นมาแล้ว โอ้ย มึงเกิด มึงคืนมาให้แม่ มึงหยังยังด่าเสยอยู่ มันสบายบ่แฮงแล้ว มันออกไปจั่งซั้นแล้ว เนาะ ครับ มันเบาขนาด นั่นแหล้ว มันเบาเด้ ตายสี่เทื่อพุ้นน้องฮู้จักอยู่นะ ครับ ตายเทื่อแรกไปนรก เทื่อสองก็ไปนรก ผมบ่สงสัยอันนี้ วิบากกรรมมันแสดงให้เห็นบ่ครับ หรือว่า ก็แม่นนั่นแหละ ก่อนเฮาสิตายนั่น มันเจ็บท้องเด้ ฮากเลือดออกมาซะก่อน แล้วมันสิคิดถึงอันสิ่งเฮาเคยเฮ็ด ไปหาใส่เบ็ดใส่มอง ฆ่าปูฆ่าปลา ตีไก่ฆ่างัวฆ่าควายไป มันไปจั่งซั้นเด้ เย็นจากตีนมา เย็นจากหัวมา บัดสิออก ออกหม่องนี้ โอ้ ฮึบ ฮ้องไปเลยเด้บัดนี้ บ่ฮ้องใดเขาเอาเบ็ดเกาะปาก หังบ่แม่นคนมาเกาะเฮาเด้ มันเกาะเอาเอง เกาะจากปากทะลุออกตานี่ ก็ไปแช่ไว้ในน้ำ ดิ้นอยู่ คือเฮาเอาเขียดไปใส่เบ็ดนี่ ครับ บัดนี้ปลาในนรกเป็นตาย้าน ตาย้าน มันก็เห็นคัก ดิ้นหนีแล้วบัดนี้ นั่นล่ะเอิ้นนรกอันนั้น มันไปอยู่สามสี่มื้อพุ้นนี่ ตาย มันเป็นความรู้สึกไอ้ที่ว่าเฮาไปใส่เบ็ดแล้ว แม่น มันสิถืกปลามาตอด แม่น ความรู้สึกของเขียดตัวนั้น อ๋อ มันมาถอดใส่เฮาบัดนี้ บัดนี้ มันถอดเป็นตัวเฮา แม่น นั่นแหละครับ นั่นคือความรู้สึกเขา เฮาเป็นเองมั่งบัดนี้ ครับ ขังปลาจนกว่าสิตายมื้อนี้ เฮาก็คืออยู่ในก้อนหินแท่งทึบมืดอันหนึ่ง น้ำผุดมาแต่ทางใดบุแล้ว โอ้ ย้านตายดิ้นรนหนีว่าซั่น บัดนี้ดันเข้า ดันเข้า นี่ก็น้ำก็ท่วมหมด ดัน หายใจเข้านี่ก็เซอะเข้านี่ หัวระเบิดแตก ตายจั่งซั่นตั้งหลายชีวิตแหม โอ้ ส่วนย่อยมันได้น้อยๆ อันนี้ธรรมดาเด้ ครับ แต่ที่สองก็ไปอีก เบาขึ้นมาอีกจักหน่อย ส่วนที่สองน่ะธรรมดา ส่วนที่สามจั่งพอเลือกได้แหน่ นั่นมึงย้านบ่นรก เห็นคือเก่า ไผก็มักสวรรค์ตัวพุ้น มีแต่นางฟ้าบักงามๆ มันยังไปดูดใส่อีนั่น ว่าธรรมดาบ่ โอ้ มันไปดูดใส่อีนั่น ธรรมดาบ่ บักหลายเด้ บ่ได้น้อยเด้ บัดนี้ นี่แต่ผู้งามๆ เอาอันนี้แหละกู เห็นบ่ มันบ่ได้หลาบเด้อ แนวมัก แนวมักเด้อนั่นน่ะ เฮ้ย ผู้ใดละกามได้ผู้นั้นบ่เกิด จั่งสิบอกให้ดีที่สุด นี่แหละ เห็นบ่ ขนาดนั้นยังแนวมักอยู่นั่น ครับผม จั่งซั่นแล้ว แนวมักเพิ่น โอ้ย สัตว์โลกอันนี้ก็เกิดตายกับกามตัวเดียวนี่แหละ ครับ เออ ตัวเดียวแหละอันตรายที่สุด เห็นบ่ ครับ ยอมรับอยู่อันนี้ กามนี่ยอม รับ บ่ต้องห่วง เลือดดังแตก เลือดยังแตกก็ย้อนกามตัวเดียว พิจารณาเข้าไป อสุภะนั่น โอ้ บ่อยู่ ขนาด เออ บ่อยู่ เหลียวเห็นคนเป็นโครงกระดูกก็ได้ เออ แต่ว่าอันใดมันถืกใจ งามคือเก่า งามคือเก่า พุ้นไปนอนนำเขาเหรอ ธรรมดาบ่เร็วขนาดนั้น เออ ความคิดมันปรุงแต่งมันเร็ว มันสำเร็จรูปไปเลยเด้ เออ พุ้นไปวาดภาพจินตนาการก้นหีก้นดากเขาเหรอ มันธรรมดาเด้แนวมื้อนี้ ครับผม เร็วมาก โอ้ย เร็วว่าอันนี้ วับวับวับ มันทำงานนี่ บ่ต้องห่วงดอกอันนี้ โอ้ย อันนี้แหละโทษสูงสุดจั่งว่า เออ ผู้ใดข้ามกามบ่ได้ นั่นแหละสบายเลย แต่บ่ ข้ามกามได้ก็อนาคา เออ ก็นั่นแหละ มันก็บ่มาอีกแล้วเด้ล่ะ พุ้น ยอม ยอมที่สุดคือกามนี่ล่ะ โอ้ย ยอม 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 กามนี่ยอมแพ้ นั่นแหละ ว่าเฮาแพ้นำมื้อนี้แหละ ครับ เพราะว่าอันนี้แหละ ฆ่าคนก็ได้ ลักของคนก็ได้ แม่นครับผม เฮ็ดได้เบิดทุกอย่างอันเรื่องนี้ ได้เบิดทุกอย่าง เพื่อมาบำรุงบำเรออันนี้ ให้เจ้าของได้นี่ เออ ซั่นแล้ว นั่นแหละ อิหยังก็ซ่างว่านี่เด้อ ตัดเข้าตัวนี้โลด ครับผม ของมันเป็นแล้วแหม เพียงแต่ว่าเฮาบ่ทรงให้มันอยู่ได้นานๆซื่อๆ ครับ บ่ทรงให้มันเสถียร แม่น ได้แล้ว แต่ว่าบ่ทรงให้มันเสถียร แม่น มันไปคิดหาแต่แนวอื่น เออ อันใดมาซูนแหน่พุ้น ไปนำอันมาซูนพุ้น เออ อันใดมาต่อยปั๊บ ไป 3 ปีมันก็บ่เซา บ้า มันแม่นหยังยังบ่คิดพ้ออยู่ ครับผม หลายมื้อแล้ว ถามผู้นั้นก็น่า ถามผู้นี้ก็น่า พุ้นน่ะ เออ ธรรมดาบ่ โอ้ ธรรมดาพุ้น คำตอบบ่ตรงที่เจ้าของคิดไว้ก็ขีนเขาอีกนี่บัดนี้ เครียดเขาเด้ เครียด เครียด อยากอธิบายอีก เออ อ้าย ตึงตาด้วยกัน ตาเหลือกตาแดงไว้บัดนี้ เถียงกันอีก เออ โอ้ย นั่นแหละ จั่งว่า พยายามหยุดความคิดให้ได้ ครับ อย่าให้มันไปกับสิ่งที่มาซูนเฮา ขนลุกก็ซ่าง แต่เฮาอยู่พี้ เออ บางทีขากระตุกปั๊บ คือจั่งเวลาเฮานอนเท่านั้น มือสะบัดจั่งซี้ปั๊บ ฮะ แม่นหยังวะ หรือว่าผู้ใดถกกู เพิ่นว่าเด้ ครับผม หยุด บ่ต้องสนใจ เอาคืนมาไว้คือเก่าแล้วก็แล้ว กลับมาหม่องเก่า แต่ว่ายืนเดินนั่งนอน ให้ชิน ให้ชำนาญ อยู่ในจุดอุณาโลมนี่ อยู่หัวนี่ก็ซ่างเด้อ ครับ อยู่จั่งซี้ เกิดหยังขึ้นก็ซ่าง อย่าไหลไปนำมัน หั่นเฮาชิน เฮาชินกับความไปหาเหตุผลเด้ แม่นครับผม หยุดเหตุคือไม่คิด ผลย่อมเกิดขึ้นมาได้ เวทนาเกิดบ่ได้ พอใจไม่พอใจเกิดบ่ได้ ภพดับ เฮ็ดอยู่จั่งซี้ตลอด มันสิไปไสวะ นั่นแหละ มันสิไปไส เออ นิพพานมันบ่ได้ไปดอก มันอยู่ในฮูดังนี่ยังว่าอยู่ เออ เกิดหยังขึ้นตัดมาลมก่อน แล้วก็ขึ้นอีก เกิดหยังขึ้นตัดมาลมก่อน เด้อ อย่าไหลไปนำมัน เกิดขึ้นหยังนำกายเฮานี่แหละ แม่นแสงสินิ่มนวลสว่างไสวปานใดก็ซ่าง อย่าไปนำมันเด้ มันบ่แม่นแสงธรรม เออ ไปไล่ขึ้นเอากัน ขึ้นเอากันทั้งกกยางก็ขึ้นเด้ มันขึ้นไปได้แม่มึงแนวใด กกยางบักใหญ่นั่น โอ้ มันขึ้นไปหยัง แสงธรรม แสงธรรม โอ้ เออ ขึ้นกกยาง มันฮู้เมื่อขึ้นมา มันกอดสั่นอยู่จั่งซี้ ครับผม เออ มันขึ้นไปแม่มึง ธรรมดาบ่ ตอก นั่งขึ้นกันเอาไป มัดเสื้อขาว เสื้อสิผูกกันลงมา เสื้อสิหย่อนกันลงมาได้ แสงธรรมที่เหว 10 เมตรพุ้น เป็นแล่นนำบ่แสงธรรม ครับผม ธรรมดาบ่ พุ้นเพิ่นเห็นพุทธเจ้าประทานแสงสว่างให้ เพิ่นก็นำเอา ผู้ลางคนนี่มันเทศน์คือจั่งเป็นพระอรหันต์เนาะ ตื่นเช้ามาไปผูกคอตาย มันหมายความว่าจั่งใด นั่นแหละ มันเชื่อ ความคิดมันเชื่ออันต่างๆนานานั่นน่ะ นั่นแหละ นั่นแหละ มันบ่อยู่ในปัจจุบัน มันเฮ็ดตาม เห็นบ่ คนละอย่างกันเด้อ มันมีอิหยังมาหลอกให้มันผูกคอตายได้ นั่นแหละเชื่อนิมิต เออ แปลก นั่นแหละ น่าสิเป็นแบบว่า โอ้ กายมันทุกข์แม่นแท้ แบบผูกคอตาย มันตายซะมันสบายนะ น่าสิแบบนี้แม่นบ่ คนละอย่างกันติ มันบ่แม่นพระโคติกะเด้ พระโคติกะเพิ่นยังมีสติอยู่เด้ มันก็หลายองค์ เพิ่นเสื่อมโดยฌาน เพิ่นอยากให้ฌานอยู่ตลอดจั่งซั้นจั่งซั้น แต่ว่ามันบ่อยู่ตามความคิดเพิ่น เพิ่นปาดซะก่อน เพิ่นจั่งทรง ทรงซะก่อน เพิ่นจั่งพิจารณาความตาย พิจารณาความตาย พอดีจิตสุดท้ายใจขาด จั่งเป็นอรหันต์เด้ โอ้ เพิ่นจบแม่นบ่ จบนั่นล่ะ ที่ปาดคอตาย แม่น พระโคติกะนั่น อันพวกนี้มันบ่แม่นดอก อันพวกอันนี้ที่เว้ามานี่ มันบ่แม่น มันก็เหมือนกับว่ามีผู้ใดผู้หนึ่งสั่งให้ไปผูกคอตายจั่งพ้นทุกข์ มันสิสั่งแบบนั้นคนละอย่างกัน นั่นเพิ่นพิจารณาใคร่ครวญเป็นเดือนพู้น กว่าเพิ่นสิเฮ็ดจั่งซั่นได้ นั่นแหละ มันแม่นอรหันต์ดอก อันจั่งซั่น อันนี้พระพุทธเจ้าเฮาก็รับรองให้อยู่ เอามาร เธอตามดูเบิ่งดู วิญญาณของไปเกิดหม่องใด เอา ตอนนี้จิตเขาไปจุติเกิดอยู่หม่องใด มันบ่มีหม่องเกิดติ เพราะว่าจิตบ่ติด อ๋อ ครับผม จิตบ่ติด ความรู้สึกบ่ไปติดกับบุคคลสัตว์สิ่งของ จิตไม่มีที่ตั้ง อารมณ์มันเกิดบ่ได้ พอใจบ่ค่อยเกิดได้ ภพมันดับแล้ว มันสิไปไส มันบ่มีหม่องติดเด้ อีกอย่างหนึ่งเว้าเปรียบเทียบ คือเพิ่นเล่นซ่อนหากับพญาพรหมแม่นบ่ ครับผม พรหมมันยังมีตัวตนแม่นบ่ พุทธเจ้านั่งอยู่เทิงหัวแท้ๆ นี่เนาะ ครับ บัดนี้คือน่ะ เอา ให้ท้าวมหาพรหมไปซ่อนซะก่อน ให้ผู้เจ้าหาแม่นบ่ เนียนไปเป็นปลา แน่ ตัวตนมันมี เฮาต้องแปลงเป็นปลาในฝูงปลา เพิ่นต้องบ่เห็นเฮาแน่ นี่เห็นบ่ จิตติดที่ปลา ตั้งที่ปลา เห็นบ่ เป็นปลากะลู กูเนียนไปกับฝูงนก เพิ่นก็เห็น เนียนไปกับ มา กูต้อง แผ่นน้ำทะเลกว้างไง กูสิเนียนไปกับแผ่นน้ำ นั่นจิตมันมีหม่องตั้ง นั่นเป็นตัวแล้ว เห็นบ่ล่ะ เอา ยอมแล้ว ลี้หม่องใด ก้อนหินก็ซ่าง เต็มโลกอยู่นี่ เพิ่นก็หาเห็นได้ เพราะว่าจิตมีที่ตั้ง ใช่บ่ล่ะ โอ้ แสดงว่าจิตผู้รู้นี่ต้องดับไปเลยบ่ครับ บ่ต้องไปปรุงแต่งหยังอีก รู้หยังเห็นหยังก็รู้ซื่อๆ รู้เฉยๆ รู้โดยไม่คิดไม่นึกไม่ปรุงไม่แต่งโลด นะ พระพุทธเจ้าไปนั่งอยู่ก้อนหินก็เห็น ไปแปลงคนเป็นก้อนหิน บัดเอาพุทธเจ้านั่นเด้อนั่นน่ะ เพิ่นก็เฮ็ดให้เห็นแต่ ได้ยินแต่เสียง แต่ว่าไปหาหม่องเพิ่นเป็นหยังทั่วคนทั่วสามโลก บ่มี บ่เห็น เลยว่ายอม ครับ นั่นแหล้ว เลยยอม นั่นแหล้ว ถ้าคนมันว่างแล้วมันบ่มีหม่องตั้งเด้ มันบ่มีหม่องคิดถึง มันบ่มีหม่องคิดต่อ มันรู้ในปัจจุบันแล้วรู้ถิ่ม รู้แล้วบ่คิดบ่นึกบ่ปรุงบ่แต่งในความอยากให้เป็นอย่างนั้น อยากได้แบบนี้ รู้เห็นหยังก็ซ่าง ตาสิเห็นภาพ หูสิได้ยินเสียง จมูกสิได้กลิ่น ลิ้นได้รส นั่นแหละ มันบ่ปรุงแต่งต่อเด้ เมื่อเฮากินข้าว เฮาก็ฮู้เด้ว่าเผ็ดว่าเค็มแหม แต่ว่าเอาน้ำปลาใส่อีกคือสิพอดี เฮาบ่ว่าเด้ล่ะ เห็นบ่ล่ะ โอ้ มีผงชูรสใส่จักหน่อยคือสินัว ก็บ่ว่าเด้ล่ะ ก็แล้วไปเลยแหม เพราะว่าผ่านลิ้นลงไปแล้วลงคอบ่มีรสเนาะ ครับผม อยู่ในกระเพาะบ่มีรส แนวนั้นแหละ นี่ก็เหมือนกัน จะไปนำมันมา นั่นแหละ ไป เอาละ ครับผม ขอโอกาส